안녕하세요. 한우테크입니다. 인체 감지형 활선 접근 경보기의 사용법을 알려드리겠습니다. 구성품입니다. 위 부분에 건전지 1개를 넣고 덮개를 닫은 후 동전등으로 돌려서 잠가주세요. 전원을 온 위치로 맞춰주세요. 감도 변경은 펑션 버튼을 누르면 가능합니다. SN301은 총 2단계 감도가 있으며 각 감도마다 부저음이 다릅니다. 하나, 거치대의 상단 홈을 제품 상단부에 맞춥니다. 둘, 제품을 거치대 방향으로 밀어 넣어 결합합니다. 탈착 시에는 제품 상단부를 눌러 밀어주면 쉽게 탈착할 수 있습니다. 셋, 거치대 중앙의 통과부에 밴드를 삽입합니다. 넷, 밴드가 정상적으로 통과되었는지 확인합니다. 안전모 후면 중앙에 장착합니다. 안전모 전면 중앙에 장착합니다. 5. 밴드 위에 클립을 씌워 안전모에 고정합니다.